やべ。この後はお気に入りのイタリア料理を堪能。そして長き旅路にあった感動の瞬間。ライトアップされた街並みが宵闇に美しく映えるソウル。サンウさんが船越さんを案内したのは韓国料理店ではなく大のお気に入りのイタリアンレストラン。美味しい。美味しい。トマト좋아해요。야채를 좋아해。美味しいよね。もう料理もね、マシッケボヨよ。そうだよね。オフの日っていうのは大体何をしてるんですか？ 일이 없을 때는 일이 없을 때는 혼자 있는 시간이 의외로 좀 많은 것 같아요. 집에서 혼자 DVD를 본다거나 가끔 이제 동료들이랑 영화도 보러 가고 그리고 이런 레스토랑이나 커피숍에서 얘기하는 거 되게 좋아하고.何ですかそれは？ 제 가족 사진. 突然サンウさんがあるものを取り出しました。それは그러면 이번은 4월 달에 어머니랑 호주 여행 갔을 때 찍은 어머니. こちらのお母さん。 네. いい写真だね。生まれてすぐ父を亡くし女手一つで育ててくれたのが母ホン・チャソンさん。サンウさんのお母さん思いは有名で家もプレゼントしているほど。毎年必ず一緒に旅行し、この写真は今年行ったオーストラリアでのものだそうです。お母さんをすごく大切にしてるんだよね。 뭐 그래도 제일 항상 무슨 일이 생겨도 제 편인 사람이니까. お母さんってどんな方ですか？ 인간적으로 많이 성숙하신 분이고 가장 존경하는 사람이며 가장 많이 싸우기도 하고 가장 저에 대해서 많이 알고 가장 저를 많이 사랑해주는 사람이죠. いやいや、そりゃそうだよ。美味しいこれ。そして気になるあの時の話も。ちょっと真面目な話っていうか聞きにくい話なんですけど、 진지한 얘기 조금 물어보기 좀 그럴지도 모르지만 去年1年ちょっと長いバケーションというか長いオフタイムを過ごしたじゃないですか。焦りみたいなものっていうのは感じませんでしたか？ 좀 아쉬운 게 있다면 나는 그냥 인간 권상우 그냥 편한 나도 하나의 뭐 제가 원하지 않는 내가 하지 않았던 뭐 이런 것들이 전달되어지고 이런 것들이 좀 마음이 아프더라고요. 하지만 그 시간만큼 그 쉬는 동안 제 스스로를 돌아볼 수 있는 시간이 되긴 됐고 정말 더 초심으로 돌아가서 모든 걸 버리고 정말 뭐 저의 새로운 걸 보여줄 수 있을 것 같고. そう思ってらっしゃるのは素晴らしいと思うし、きっとねこれはずっとここ何年も走り続けたサンウさんに神様がくれたお休みだって考えた方がいいんじゃないかなって僕は思うんですよ。 네, 저는 그렇게 생각을 해요. きっと、僕は今ちょうど25年目なんですけど俳優やってきて一番僕の大きな夢っていうのは一日でも長く俳優でいたい演技を一日でも長くしていたいっていうのが今の僕の夢なんですよ。 25년 정도 생활하고 있는데 이 역할자 정확하게 그렇게 25년 했었는데 天に召されるその寸前まで僕は芝居していたいんだよね。 나가면 승리 나오는 전날까지라도 일을 하고 싶으시죠. サウさんはどうですか？ 저의 솔직한 바람은 그거예요. 뭐. 정말 연기할 때는 누구보다도 욕심도 많고 정말 열정도 높고 현장에 있을 때 제일 행복해요. 해야 될 일이 많죠. 좋은 도전해보고 싶은 역할도 많고. そうだよね。
役者の道に生きる2人。話はまだまだ尽きません。6月のある日、サウンさんは生まれ故郷であるテジョンの小学校にやってきました。目的はある子供に会うこと。 映画の撮影で一睡もしていなかったサウンさん。それでも会いに来た少年はペ・ジェグク君11歳。筋肉の病気と闘っています。休業中だった昨年、サウンさんはメイクアウィッシュというボランティア団体の活動に参加。難病を抱える多くの子供たちの夢を叶えるお手伝いをしてきました。今では韓国広報大使になっています。役者の道を歩む者同士、すっかり打ち解けた2人。今週も船越さん、コンサウに完全密着です。いい天気ですね。いい天気ですね。今新作の映画にクランクインしたばっかりなんですよね。 지금 새로운 그 작품에 프랭크인 한 바로 했었죠. 예, 예. 숙명이라는 영화고요. 배우에다가 남자 4명의 의리와 자기의 삶을 헤쳐나가는 그런 영화예요. 제가 처음으로 맞는 진정한 성인 연기고 처음 맞는 악역이죠. 정말 연기로 한번 승부를 해보고 싶고. じゃあちょっとサウンさんにとって今回の映画新しいチャレンジになるわけですね。 열심히 하겠습니다. ね、新しい顔がファンに見せられるね。撮影とトレーニングで多忙な日々を送る俳優コン・サウン。そんな彼が週に1日俳優から普通の青年に戻る時間があります。それはサッカーを行う時、彼は町のサッカーチームに所属しているのです。その事実を知ったのは先週放送した船越さんとの食事風景を撮影している時でした。サッカーがそうですけど、電話？ 우리 내일 축구하는 축구부 조기축구 팀한테 전화 온 거예요. 받아도 될까요? 네, 여보세요? 아니 지금 인터뷰하고 있어요. 내일 12시에? 오케이. 이거 인터뷰하는 줄 알고 일부러 전화한 것처럼 전화 왔는데. わざとかけたように電話がかかってきました。明日サッカーの試合なんですか？ 내일 축구 시합이지. 네, 매주 일요일 날 축구를 해요. 네. 毎週。 네. 괜찮아요? でもサウンさんにはボールしか見えていない様子。グラウンドの上にはどこにでもいる普通のサッカー少年の笑顔が輝いていました。試合後はアイス片手にまるで学生のよう。サッカー選手コン・サウンに対するチームメイトの評価は？トップスターの知られざるプライベートの全貌が明らかに。そして原点を語る名ドラマの舞台へ。そこで見せた涙の訳は？